సో 13వ అధ్యాయము క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి ఈ 13వ అధ్యాయము మనము చూసినట్లయితే దీనినే ప్రకృతి పురుషుడు చైతన్యము అని పిలువబడేటువంటి అధ్యాయం ఇది. సో మరి ఈ అధ్యాయంలోని అంశాలను మరలా మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూద్దాం. సో మనకి ఇప్పటి వరకు 12 అధ్యాయాలు అంటే 2 విభాగాలను మనం పూర్తి చేసుకున్నటువంటిది. మొదటి విభాగము కర్మయోగాలు, కర్మషట్కాలు 1 నుండి 6 అధ్యాయాల వరకు, 7 నుండి 12 వరకు ఉన్నటువంటి భక్తి షట్కాలు. సో అందులో చివరి అధ్యాయమైనటువంటి భక్తి యోగాన్ని ఇప్పుడే మనం పూర్తి చేసుకున్నటువంటిది. సో ఇక మరి 3వ విభాగమైనటువంటి జ్ఞాన షట్కాలలోనికి మనము ప్రవేశిస్తున్నాము ఈ 13వ అధ్యాయం ద్వారా. ఏబిసి అనే 3 విభాగాలుగా మనం భగవద్గీతలో ఉన్నట్లయితే కర్మయోగాలు అయిపోయినవి, భక్తి యోగాలు అయిపోయినవి. ఇప్పుడు చూస్తూ ఉన్నటువంటిది జ్ఞాన యోగాలు అనేటువంటి లాస్ట్ 6 అధ్యాయాలు 13 నుండి 18 వరకు ఉన్నటువంటివి. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఈ విధంగా అడుగుతూ ఉన్నటువంటిది. సో అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతదు వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు అడుగుతున్నాడు ఆ కృష్ణ భగవానుల వారిని, ఓ కేశవ, ప్రకృతి మరియు పురుషుడు, ది ఎంజాయర్, పురుషుడు అంటే ఇక్కడ ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు అంటే భోక్త, ఎంజాయర్, భోక్తను గురించి, క్షేత్రము మరియు ఆ క్షేత్రము తెలిసిన వాడి గురించి అంటే క్షేత్రజ్ఞుడు గురించి, జ్ఞానము మరియు జ్ఞాన విషయములను గురించి నేను తెలుసుకోవాలనుకుంటున్నాను, కాబట్టి దయచేసి నాకు వివరించండి అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని వేడుకున్నటువంటిది మొదటి శ్లోకం. ఇక ఆ భగవంతుని యొక్క సమాధానం, అర్జునుడు తన భక్తుడు అడిగిన దానికి ప్రతిదానికి కూడా ఆ భగవంతుడు సమాధానం ఇస్తూ వస్తున్నది చూస్తూ ఉన్నాము. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. శ్రీకృష్ణ భగవానుల వారు అడుగుతూ ఉన్నటువంటి అంశము ఇక్కడ అంటే చెప్తున్నట్టు, శ్రీకృష్ణ భగవానుడు అర్జునుడు అడిగిన దానికి సమాధానంగా చెప్తూ ఉన్నట్టు, ఓ కుంతి కుమారుడా అర్జున, ఈ దేహము క్షేత్రం అని చెప్పబడుతూ ఉంది. మరి ఈ దేహమును తెలిసిన వాడు క్షేత్రజ్ఞుడు అంటారు. అంటే ఇక్కడ ప్రకృతి, పురుషుడు, క్షేత్రము, క్షేత్రజ్ఞుడు, జ్ఞానము, జ్ఞాన విషయాలను గురించి అర్జునుడు తెలుసుకోగలిగినటువంటి, అంటే తెలుసుకోవాలి అనే జిజ్ఞాసుడై ఉన్నటువంటి మరి వాటిని గురించి అతడు అడిగినప్పుడు కృష్ణ భగవానుల వారి సమాధానం ఏంటంటే, ఈ దేహమే క్షేత్రం అని చెప్పబడుతుంది, ఈ దేహాన్ని తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తున్నారు శ్రీకృష్ణ భగవానుల వారు ఆ అంటే అర్జునుడితో. ఎందుకంటే ఈ దేహం మనకి బద్ధజీవుడికి కర్మక్షేత్రము అని చెప్పబడుతూ ఉంటుంటుంది. మరి బద్ధజీవుడు సంసారంలో బంధించబడి ఉంటాడు, ఎందుకంటే అతడు ప్రకృతిపై ఆధిపత్యం చలాయించాలనేటువంటి ప్రయత్నంలో ఉంటాడు, అందువలన అతడు మాయాంధకారంలో ఉండిపోతాడు అని చెప్తుంటాడు. మరి
ఇక్కడ అర్జునుడు అడిగినటువంటిది ప్రకృతి పురుషుడికి ఆల్రెడీ శ్రీకృష్ణ భగవానులు వారి సమాధానం చూస్తాము. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే ఆనందించేవాడు పరమాత్ముడు. ఈ క్షేత్రము అనేది దేహము, అలాగే క్షేత్రజ్ఞుడు దేహం తెలిసినవాడు. ఈ శరీరము మరియు దానిని తెలిసిన వాడిని గురించి అవగాహన చేసుకోవడం అంటే దేహము ఆత్మ, అలాగే ఆ దేహము ఆత్మ పరమాత్మల మధ్య ఉండే అంటే ఏమిటి, వారి మధ్య ఉండే సంబంధం ఏంటి తెలుసుకోవడమే జ్ఞానము అని. మరి ఏంటి జ్ఞాన విషయం అంటే ఆ పరమాత్ముడు అని చెప్తున్నటువంటిది. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత, క్షేత్రజ్ఞయో జ్ఞానం యత్తద్ జ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలోనూ నేను కూడా క్షేత్రజ్ఞుణ్ణి అని నీవు తెలుసుకోవాలి అంటూ చెప్తున్నాను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే జ్ఞానము. ఇది నా యొక్క అభిప్రాయము అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి యత్ క్షేత్రం యచ్చ యాదృచ్ఛ యద్వికార యతచ్చ యత్ సచ యో యత్ ప్రభావచ్చ తత్సమాసేన మే శృణు. సో ఇంకా చెప్తున్నారు ఆయన కృష్ణ భగవానులు అర్జునుడితో, ఇప్పుడు క్షేత్రము అది ఏర్పాటు చేయబడు విధానము, మరి దానిలో కలిగేటువంటి మార్పులు, మరి ఈ క్షేత్రము ఈ దేహం ఎక్కడ నుండి ఉత్పత్తి అయింది, మరి క్షేత్రం తెలిసిన వాడు ఎవడు, అతని ప్రభావాలు ఏమిటో అనేటువంటి విషయాలను నేను తెలియచేస్తాను అర్జున, విను అర్జున అని చెప్తున్నారు. ఎందుకంటే నవవిధ భక్తి మార్గాలలో శ్రవణము అనేటువంటిది సరళమైనది, మొదటిది, ముఖ్యమైనదిగా చెప్తూ ఉంటారు. అందుకే అర్జునుడితో అంటూ ఉంటారు, అర్జున వినో, అర్జున వినో అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి మరి మనము ఈ విషయాలను అర్జునుడి ద్వారా మనకి మా భగవంతుడు చెప్తున్నటువంటి ఋషిర్బిహదా గీతం ఛందోభిర్వితై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుమద్భిర్వినిశ్చితైః. క్షేత్రము క్షేత్రజ్ఞు గురించినటువంటి జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషుల ద్వారా వివరించబడింది అర్జున. మరి ఇది ఎన్నో వేద సూత్రాలలో, ముఖ్యంగా బ్రహ్మ సూత్రాలలో ఇది సహేతుకంగా మరియు హేతుబద్ధకంగా వివరించబడినది అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్చా ద్వేష సుఖం దుఃఖం సంగాత చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు, మరి ఏంటి క్షేత్రం అంటే మహాపంచభూతములు, విద్యా, అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు, అందులో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనసు మరియు 5 ఇంద్రియ గ్రాహ విషయాలు, కోరిక, ద్వేషము, సుఖము, దుఃఖము, మొత్తం జీవ లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహంగా క్షేత్రముగాను దాని అంత ప్రక్రియలుగాను భావించబడుతూ ఉన్నాయి అర్జున అంటూ ఆ భగవానుడు చెప్తూ ఉన్నటువంటి అంశాలు. ఎందుకంటే మహర్షుల యొక్క ప్రామాణికమైనటువంటి వాక్కుల నుండి, వేద మంత్రాల నుండి
వేద సూత్రాల నుండి జగత్తు మూలాంశాలను ఈ విధంగా మనము అర్థం చేసుకోవచ్చు అని చెప్తారు. ఎందుకంటే మొదట భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, ఇవే 5 పంచమహాభూతాలుగా చెప్పబడేటువంటి మహాతత్వాలు, మహాభూతాలు. ఆ తర్వాత మిథ్యా అహంకారం, బుద్ధి, ప్రకృతి, త్రిగుణాల అవ్యక్త స్థితి, మరి ఇంతకుముందు చెప్పినటువంటి అవ్యక్తము అనేటువంటిది. సో బుద్ధి అవ్యక్తము. తర్వాత కళ్ళు, చెవులు, మరి ముక్కు, నాలుక, చర్మము అనేటువంటి 5 జ్ఞానేంద్రియాలు. తర్వాత వాక్కు, కంఠము, మరి పాదాలు, చేతులు, గుదము, జననేంద్రియము అనే కర్మేంద్రియాలు. తర్వాత ఇంద్రియ అర్థాలు వాసన, రుచి, రూపము, శబ్దము, స్పర్శ అనేటువంటి ఆ ఇంద్రియ వస్తువులు అని చెప్తారు. ఇంద్రియార్థాలు అని చెప్తారు. వాసన, రుచి, రూపము, స్పర్శ, శబ్దము. ఇక సూక్ష్మ అంశాలైనటువంటి మనసు, బుద్ధి, అహంకారం, మహాతత్వము, ప్రకృతి యొక్క భౌతిక శక్తి యొక్క ఆదిమ స్వరూపము అని చెప్తారు. సో మొత్తం ఈ 24 మూలకాల కలయికే ఈ క్షేత్రము అని చెప్తున్నారు. ఇంకా మనకి మరి ఆ జ్ఞానం యొక్క అంశాలను చెప్తూ ఉన్నారు. మనకి ఈ 8 నుండి 12 శ్లోకాలలో కృష్ణ భగవానులు వారు వినయంతో ఉండడము, గర్వం లేకుండా ఉండడము, ఎవరిని హింసించకుండా ఉండడము, ఓర్పు ద్వారా ఉండడము, ఓర్పును కలిగి ఉండడము, అలాగే సరళత్వాన్ని ప్రదర్శించడము, ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించడం, ఒక మంచి ఆధ్యాత్మిక గురువుని ఆశ్రయించటము, శుచిత్వము, పరిశుభ్రత, స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యాగం చేయడం, త్యజించడం, విద్యా అహంకారం లేకపోవడం, జన్మ, మృత్యు, జరావ్యాధుల దోషాన్ని గుర్తించగలగడము, అనాసక్తి అంటే నిర్లిప్త. తర్వాత మనకి సంతానము, భార్య, గృహము మొదలైనటువంటి వాటి బంధనము నుండి విముక్తి. భార్య అంటే పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధనము నుండి విముక్తి. సుఖదుఖ సందర్భాలలో సముచితంగా ఉండడము. అలాగే భగవంతుడు చెప్తున్నాడు, నా ఎడ నిరంతరమైన విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడము, జనసామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారము యొక్క ప్రాముఖ్యతను అంగీకరించడము, మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానము అని. వీటికి అన్యమైనది ఏదైనా అది అజ్ఞానమే అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశాలు ఇక్కడ మనకి ముఖ్యంగా ఇక్కడ చెప్పినటువంటి ఈ లక్షణాలు ఏవైతే ఇవి మనకి జ్ఞానం అంశాలు అని చెప్తున్నారు. ఇవి తప్ప మిగిలినవి ఏదైనాది అజ్ఞానం కిందికి వస్తుంది అర్జున అంటూ చెప్తున్నారు. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యద్ జ్ఞాత్వా మృతమశ్నుతే అనాదిమత్పరం బ్రహ్మ న సత్తన్నాత్ సదుచ్యతే. ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఓ అర్జున, దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వమును చవిచూస్తావో అట్టి దానిని నేను నీకు వివరిస్తాను. ఆది లేనిది, నాకు అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతంగా ఉంటుంది అంటూ చెప్తున్నారు. అంటే కర్మక్షేత్రంను క్షేత్రజ్ఞుని భగవంతుడు వివరించి
అలాగే క్షేత్రజ్ఞులు తెలుసుకునేటువంటి పద్ధతిని కూడా అతను వివరించినటువంటిది. ఇప్పుడు ఆ, ఇక తెలుసుకోదగిన దాన్ని అంటే ఆత్మను, తర్వాత పరమాత్మను ఆ దేవదేవుడు వివరించడం మొదలు పెడుతూ ఉన్నటువంటి అంశం. ఇక్కడ ఆత్మ గురించి చెప్తున్నారు, బ్రహ్మ పరబ్రహ్మం. సో ఆత్మ గురించి చెప్తూ ఉన్నటువంటిది. సో మరి అది శాశ్వతమైనది, ఆ భగవంతుని యొక్క ఆధీనంలో ఉండేటువంటిది. ఆ, ఈ భౌతిక ప్రపంచంలో ఏ కర్మకు కూడా సంబంధం లేనటువంటిది అయినటువంటి దాని గురించి ఇక్కడ బ్రహ్మం గురించి చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, సర్వత పాణిపాదం తత్ సర్వతో శిశిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సో ఇంకా చెప్తున్నారు, ఇక పరమాత్ముని గురించి చెప్తున్నారు ఇక్కడ, సర్వత పాణిపాదం తత్, సర్వత్రా అతని పాదములు, హస్తములు, ఉం, నయనములు, శిఖరములు, ముఖములు ఉన్నాయి అంటూ చెప్తున్నారు. మరి ఈ విధంగా పరమాత్మ జగత్తు అంతా ఆవరించి ఉన్నాడు అంటూ వ్యాపించి, జగత్తంతా కూడా సమస్తాన్ని ఆ పరమాత్ముడు వ్యాపించి ఉన్నాడు అని చెప్తున్నారు. ఎందుకంటే సూర్యుడు అపరిమితమైనటువంటి తన కిరణాల ద్వారా ప్రసరిస్తూ ఎలాగైతే చేస్తూ ఉన్నాడో, ఆ పరమాత్ముడు కూడా లేదా భగవంతుడు కూడా నెలకొని ఉన్నాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అయినప్పటికీ కూడా అతడు అంటే ఇంద్రియ రహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు అయినా దేని ఎడ కూడా ఆసక్తుడు కాడు అంటూ చెప్తున్నటువంటిది. మరి ప్రకృతి యొక్క మూడు గుణాలకు, త్రిగుణాలు ఏవైతే ఉన్నాయో, ఈ భౌతిక ప్రకృతి యొక్క త్రిగుణాలకు అతడు అతీతుడు అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. మరి అదే విధంగా అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు, ఆయనే బాస్ అని చెప్తున్నారు. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు ఇక్కడ, బహిరంతచ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద్ విజ్ఞేయం దూరస్థం శాంతికే చ తత్. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, పరమ పురుషుడు, ఆ దేవాది దేవుడైనటువంటి ఆ పరమ పురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని యొక్క బయట లోపల ఉంటాడు. ఎందుకంటే ఆయన సర్వాంతరయామి, ఆ పరమ పురుషుడైనటువంటి నారాయణుడు ప్రతి జీవునికి బయట లోపల నివసిస్తూ ఉన్నాడు అనేది వేద సాహిత్యంలో తెలుపబడినటువంటి అంశం. మరి ఆ భగవానుడు ఆధ్యాత్మిక మరియు భౌతిక జగత్తు రెండింటిలోనూ కూడా ఆయన ఉన్నాడు అని చెప్తుంటారు. సో మరి ఇంకా చెప్తున్నారు, అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాల శక్తికి అతీతుడు, మించినవాడు అని చెప్తున్నారు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉంటాడు. ఎందుకంటే ఆ భగవంతుణ్ణి మనం ఉన్నాము అని అనుకుంటే మన దగ్గరగానే ఉన్నట్లుగా మనము చూడవచ్చు. హరే కృష్ణ. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం
భూతభర్తృ చ తద్జ్ఞేయం గ్రశిష్ణు ప్రభవిష్ణు చ. ఆయన విభజించుటకు వీలు లేనివాడు, అయినా సర్వ ప్రాణులలోనూ వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడే సమస్త భూతములకు అంటే సమస్తమైనటువంటి జీవులకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకో అర్జున అంటూ ఆయన గురించి చెప్తున్నటువంటి ఆ భగవంతుడి గురించి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి అందరి హృదయాలలోనూ ఉన్నాడంటే ప్రతి జీవుడు వేరువేరుగా కనిపిస్తూ ఉన్నాడు, కానీ ఆయన విభజించడానికి వీలు లేనటువంటి వాడు. సో మరి ఆ సమస్త భూతాలకు, సమస్తమైనటువంటి జీవులకు, ప్రాణులకు సంరక్షకుడు, పోషకుడు మరియు లయకారకుడు, సృష్టికర్త ఆయనే అని చెప్తున్నాడు. రక్షించి పోషించేవాడు, లయింపజేసేటువంటి వాడు మరియు సృష్టించేటువంటి వాడు ఆ భగవంతుడైనటువంటి విషయాన్ని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఇక్కడ, జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. అతడే సమస్త తేజోపూర్ణ పదార్థాలలోని కాంతి మూలము అంటూ చెప్తూ ఉన్నారు. మరి ఆ భగవంతుడే ఆ సమస్త తేజోపూర్ణమైనటువంటి పదార్థాలలోని ఆ కాంతికి మూలము అని చెప్తున్నారు. అతడు భౌతిక అంటే ఈ భౌతిక చీకటికి అతీతుడు, అవ్యక్తుడు. అతడే జ్ఞానము, జ్ఞాన విషయము, జ్ఞానగమ్యము అని చెప్తున్నారు. అజ్ఞాన అంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానము, జ్ఞానంతో తెలుసుకోదగినటువంటి వాడు, జ్ఞానంతో పొందదగినటువంటి వాడు అందరి హృదయాలలో అధిష్ఠించి ఉన్నాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఇతి క్షేత్రం జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావయోపపద్యతే. ఈ విధంగా ఓ అర్జున, క్షేత్రము, క్షేత్ర జ్ఞానము మరియు జ్ఞాన విషయాలను నీకు సంగ్రహంగా నేను తెలియచేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్ని పొందుతారు అంటూ, అంటే ఈ పరమగుహ్యమైనటువంటి ఆత్మ మరియు పరమాత్మలను గురించి ఎవరు తెలుసుకోగలరు అంటే ఆయన యొక్క భక్తులు మాత్రమే తెలుసుకోగలరు అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాం చ గుణాం చైవ విద్ధి ప్రకృతి సంభవాన్. సో ఇంకా చెప్తున్నారు ఆయన, భౌతిక ప్రకృతి, జీవులు రెండు కూడా అనాది అయినవి అంటే సనాతనమైనవి అని చెప్తున్నారు. సో అందుకే ఆయన అంటున్నారు ఇక్కడ, భౌతిక ప్రకృతి, జీవులు రెండు కూడా సనాతనమైనవే అర్జున అని నీవు తెలుసుకోవాలి. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టినటువంటివే అంటూ ఆయన జ్ఞానాన్ని తెలియజేస్తున్నారు ఈ జ్ఞాన యోగాలలో. సో ఇంకా చెప్తున్నారు, కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. సమస్త భౌతిక కార్యములన్నింటికీ ప్రకృతియే కారణము కాగా ప్రపంచమందలి సుఖదుఖములు అనుభూతి చెందడంలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది అర్జున అంటూ చెప్తున్నారు. ఈ ప్రకృతిలో, ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి
జీవజాతులు ఉన్నవి అని చెప్తుంటారు పద్మపురాణాన్ని అనుసరించి. సో పద్మపురాణంలో ఈ విధంగా చెప్పబడింది. జలజానవలక్షాని స్థావరాలక్ష విశంతి కృమయో రుద్ర సంఖ్యా పక్షిణాం దశలక్షణం త్రిశం లక్షాని పశువః చతుర్లక్షాని మానుషాః. జలజ నవలక్షాని అంటే జలచరాలు 9 లక్షల రకాలు, నవలక్షాని అంటే 9 లక్షలు. స్థావర అంటే చెట్లు కదలలేనటువంటి జీవులు, చెట్లు మొక్కలు వంటివి స్థావర జీవరాశులు 20 లక్షల రకాలు అని చెప్తున్నారు. లక్ష విశంతి, విశంతి లక్ష 20 లక్షల రకాలు. అలాగే కృమయో రుద్ర సంఖ్య, క్రిములు సరీసృపాలు వంటివి, రుద్ర అంటే 11, ఆ వంటి జీవరాశులు 11 లక్షల రకాలు అని. పక్షినాం దశలక్షణం, పక్షులు 10 లక్షల రకాలు అని. ఇక త్రిశం లక్షాని పశువః, పశువులు 30 లక్షల రకాలు అని. మానవులు 4 లక్షల రకాలుగా ఉన్నారు అని చెప్తున్నారు. సో ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి వేరు జీవజాతులు ఉన్నవి అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా వివిధ రకాలైనటువంటి జన్మలు పొంది కోటాను కోట్ల జన్మల తర్వాత మానవ జన్మ మనకు లభిస్తుంది. ఈ మహోన్నతమైన మానవ జన్మను సద్వినియోగపరచుకోవాలి అని చెప్తున్నాయి మనకి శాస్త్రాలు. ఎందుకంటే ఈ మానవ జన్మలో మాత్రమే మనం మిగిలిన వాటికి భిన్నంగా ప్రవర్తించగలిగేటువంటి అవకాశం ఉన్నది. సో 9 లక్షల రకాలు జలచరాలు, 20 లక్షల రకాలు మన వృక్ష జాతులు, సో రుద్ర సంఖ్యాని క్రిమికీటకాలు, 10 లక్షల పక్షులు, 30 లక్షల రకాల పశువులు చతుస్పాదులు, ఇక 4 లక్షల రకాల మానవ జాతులు ఉంటాయని చెప్తూ ఉంటుంటారు. మనుష్యాన చతుర్లక్షాన్ని అని చెప్పారు. సో ఇంకా చెప్తున్నారు, భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమవుతుంది. ఈ ప్రకృతిలో మనం చేసినటువంటి కర్మలను అనుసరించి మనకి ఉన్నతమైనటువంటి జన్మ, మానవ జన్మ పొందడమా, లేదా అల్పమైనటువంటి ఈ జలచరాలుగా ఉండడమా, సో అనేటువంటిది మనం చేసుకున్నటువంటి కర్మల ప్రకారంగానే లభిస్తుంది అంటూ చెప్తున్నారు. ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వరః పరమాత్మేతి చాప్యోక్తో దేహేస్మిన్ పురుష పరః. దేహంలోనే ఆ సర్వోన్నతమైనటువంటి భగవానుడు కూడా ఉంటాడు. ఆయన సర్వసాక్షి, సర్వనియామకుడు, ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు అంటూ ఆ భగవంతుని గురించి చెప్తూ ఉన్నటువంటి. యేవం వేత్తి పురుషం ప్రకృతించ గుణైః సహ సర్వతా వర్తమానోపి నచ నస భూయోభిజాయతే. ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణముల మధ్య సహచర్యమును గురించి యథార్థమును అర్థం చేసుకున్న వాళ్ళు మళ్ళీ ఇక్కడ పుట్టరు, ఈ భౌతిక జగత్తులోకి రారు అంటూ చెప్తున్నారు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు ముక్తి చేయబడతారు. అంటే ఆ ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణాల మధ్య ఉండేటువంటి సంబంధము, సహచర్యాన్ని ఎవడైతే తెలుసుకుంటాడో యథార్థమును తెలుసుకున్న వాడు అవుతున్నారు అని చెప్తున్నారు. అటువంటి వాళ్ళు మళ్ళీ ఈ భౌతిక జగత్తులో జన్మ తీసుకోరు. వారి యొక్క ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు ముక్తి పొందుతారు అంటూ ముక్తి చేయబడతారు అంటూ చెప్తారు. సో ఇంకా మరి ఈ దివ్య జ్ఞానాన్ని ఇక్కడ మరి ఆ తత్వాలను కొందరు ధ్యానం ద్వారా హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నం చేస్తారు.
సో ధ్యాన విధానంలో మరికొందరు మరి ఈ విషయాన్ని జ్ఞాన సముపార్జన ద్వారా తెలుసుకోవడానికి ప్రయత్నం చేస్తారు. ఇంకా మరికొందరు ఈ విజ్ఞానాన్ని కర్మ మార్గం ద్వారా సాధించడానికి పరిశ్రమిస్తూ ఉంటారు అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తారు. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతితరంత్యేవ మృత్యుం శృతిపరాయణాః. ఇంకా కొందరు ఈ ఆధ్యాత్మికమైనటువంటి మార్గాలను గురించి తెలియనటువంటి వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవంతుని ఆరాధించడం మొదలు పెడతారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయుట చేత వారు కూడా క్రమక్రమంగా జనన మరణ సంసార సాగరాన్ని దాటగలరు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సో ఇంకా చెప్తున్నారు, ఓ భరత వంశులలో శ్రేష్ఠుడవైన అర్జున, నీవు చూసు సమస్త చర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయి అని నీవు తెలుసుకోవాలి అంటూ చెప్తున్నట్టు. ఇంకా చెప్తున్నారు, సమస్త ప్రాణులలో వాడే ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూసిన వాడే మరియు ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో అంటే క్షీణించిపోయేటువంటి ఈ క్షీణించేటువంటి ఈ శరీరంలో అనస్వరమైనవిగా అంటే శాశ్వతంగా ఉండే సనాతనంగా ఉండే వాటిగా చూసిన వాడే నిజంగా చూసినట్లు అంటూ చెప్పబడుతున్నటువంటి అంశం. ఇంకా చెప్తున్నారు, సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మానాత్మనం తతో యాతి పరాం గతిం. సో ఇంకా చెప్తున్నటువంటిది ఆయన సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనసు చేత తమను తామే దిగజార్చుకోరు. సమం పశ్యత హి సర్వత్ర సమవస్థితమీశ్వరం నహి హీనస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సో వారు మరి ఆ సర్వము ఆ భగవంతుణ్ణి ఎవడైతే దర్శించుకుంటున్నాడో మరి అటువంటి వాడు ప్రతి ప్రాణిని సమభావంతో చూసి తమ మనసు చేత తమను తాము వాళ్ళు దిగజార్చుకోరు అని ఆ విధంగా వారు ఆధ్యాత్మికంగా వృద్ధి చెంది ఆ భగవంతుని యొక్క పరమపదాన్ని చేరుకుంటారు అంటూ చెప్తున్నాడు. యథా ప్రకాశయత్యేకః కృత్స్ననం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్ననం ప్రకాశయతి భారత. ఓ భారత, ఎలాగైతే ఒక సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరంను చైతన్యము అంటే ప్రకాశింప చేస్తుంది అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరాం. దేహము అంటే దేహమునకు మరియు ఆ దేహమును ఎరిగినటువంటి క్షేత్రజ్ఞులకు నడమ కలిగినటువంటి
ఆ భేదాన్ని జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతిని తెలిసిన వారు పరమపదమును చేరుకుంటారు. అదే పరమగమ్యము అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. అంటే దేహానికి, దేహ యజమానికి, పరమాత్మునికి ఉన్నటువంటి భేదాన్ని మనిషి తప్పక తెలుసుకోవాలి అనేటువంటిది ఈ 13వ అధ్యాయంలో ఉన్నటువంటి సారాంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో